ހިޔެއްނުވޭ ފެބްރުއަރީ 6، 7، 8ގަ އެއްވެސް މީހަކަށް އެއްވެސް ރައްޔިތަކަށް ޔަގީންކަން ދެވޭނެ ހެނެއް ސަލާމަތުންނެއް މީ. ވެރިކަން ބަދަލުވާނެއެކޭ. އެއީކީ ހަމަ ޤަބޫލެއް ނުކުރޭ. ވަރަށް އަނިޔާވެރި ގޮތަކަށް ފެބްރުއަރީ 8ގަ ފުލުހުން އާއްމުންނާ މެދު އަމަލު ކުރި. ހިތަށް އެރި މިވަރުގެ ކަންތައްތައް ކޮންޓްރޯލް ކުރުމުގެ ގާބިލްކަން ނެތީ ކީއްވެގެން ބާއޭ؟ ވަގަށް ނަގާފައިވާ ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ ދޫކޮށްލުމަށް އިއްވާފައިވާ ހުކުމްތަކަށް ތަބާވެވަޑައިގެން. ފެބްރުއަރީ 7 އައުމުގެ ކުރިން މި މުޒާހަރާތަކެއް ކުރުމުގެ މާލޭގެ އޭރުގެ ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ އަބްދުﷲ މުހައްމަދު ހައްޔަރުކުރުމާ ގުޅިގެން އޭރުގެ އިދިކޮޅު ފަރާތްތަކުން ބުނަމުން ގެންދިޔަ މިކަން ވާނެ. ފެންނަމުން ދިޔަ ސިފައިންނާ ފުލުހުންގެ ބޮލާ އެކި ގޮތްގޮތަށް މި ކޮމާ ކޯޅީގެ ޗިޕް ޖަހަމުން ދިޔަތަން. މިގައުމުގައި އޮތް ސަރުކާރު ހިމާޔަތްކުރަން ނިކުތީ އަހަރުމެން، އަހަރުމެން ހިމާޔަތްކުރާނީ. މިގައުމުގަ ތިބި ޒުވާނުން ނިކުމެ ތިބީ މިގައުމުގެ ވެރިކަން ހިމާޔަތްކުރަން. އެއްކޮޅުން އެމްޑީޕީ މީހުން ވެސް އެމީހުންގެ ސްޕީކަރުން އަޑުގަދަ ކުރަން، އެއްކޮޅުން އޭރުގެ އިދިކޮޅު ފަރާތްތައް އިއްތިހާދެއް ގޮތުން މަސައްކަތް ކުރި. އޭރުގެ ސަރުކާރާ ދެކޮޅަށް އަޑު އުފުލަމުން ގެންދިޔަ. ދެން ހަމަ އޭގެ ހަމަ ގާތްގަނޑަކަށް ބައިގަޑިއިރު ތެރޭ ފުލުހުން ސްޓާފް ހޮސްޓެލަށް ދިޔަ. ގޮސް އެ ހަމަ އެ ސްޓޭޖު ކުރިމަތީގަ އޮންނަ މި ސާކުލް އެ މީހުން މައްޗަށް އަރާ ދެބައި މީހުންގެ ދެބައި ދުރަށް ޖައްސާފަ ލައިން ދެފަރާތުގަ ދެމި ޕޮލިސް ލައިން. ދެން އެ ގޮތަކަށް އޮތީ. އޮއްވާ ދެން ފެންނަން ފެށި ގޮތަކީ ކުއްލި ގޮތަކަށް ފުލުހުންގެ ތެރޭގަ މި ފުލުހުން ދެފަހަރެއްގެ މަތިން އެތަން ދޫކޮށްފަ ނައްޓާލި. އަޅުމެންނަށް ފެނުނު މި ކުރިން އަޅު މިދެންނެވި މި ލައިން ވެސް ނައްޓާލިތަން އެއްފަހަރު. އޭގެ މާނައަކީ އެމީހުން ދާން ވެގެން ރެޑީވިއޭ. ރެޑީވެ އަނެއްކާ ވަދެ އަނެއްކާ ލައިން ވެސް ދެމޭ. އެއްފަހަރު އާރޓިފިޝަލް ބީޗް ސަރަހައްދުން ނުކުމެފަ. ދެން އެމީހުންގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް މި ވާހަކަތަކެއް ދެކެވުނު. ދެކެވުނު ފެންނަ މަންޒަރުތަކަށް ބެލިއިރު ހަމަ މީސް މުސްލިމުން ސިފަކުރެވޭނެ ވަރަށް ބޮޑަށް އެމީހުން ތެރޭގަ މައްސަލަ ގޯސްވެގެން ދާނީތޯ ނުދާނީތޯ އެތަން ދޫކޮށްފަ. ދެން ހަގީގަތުގަ އެރޭގެ އާރޓިފިޝަލް ބީޗް ސަރަހައްދުގެ ކޮމާންޑަރކަން ހުރީ އެހެން ޕޮލިހެއް، ހަމަ ޔުނިފޯމް ހުރި ޕޮލިހެއް. އެކަމަކު ވަކި ހިސާބަކުން އަޅުމެންނަށް ފެނުނީ އަނެއް ލޭޑީ އިބްރާހިމް މަނިކް ތެރެއަށް ވަދެގެން ވަންތަން. އެހެންވީމަ ދެން އޭނަ ބުނާ ކަހަލަ ކަމެއް ދާށޭ ކިޔާފަ އެ ޕޮލިސްގެ އިސްކޮށް ތިބި މީހުންނަށް ކޮމާންޑު ދޭތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެގޮތަކަށް އަރައިގެން ހުރިހާ ފުލުހުން ނައްޓާލި. ދެބައިނަ ބޮޑު ކްލޭޝްގަނޑަކަށް ދިޔަ. ގާ އުކަން ފަށާފަ، ކުއްތަން އުކަން ފަށާފަ. ދެން އަންނަ ދިމާލެއް ނޭނގޭ ހަމަ ދެފަރާތުން ވެސް ހަމަ ވަރަށް ހޫނު ހަމަލަތަކެއް ފެނިގެން ދިޔަ. ސިފައިން އެތަނަށް ސްޓޭޖު ކައިރިއަށް އައިސް އެތެރެއަށް ނުވަދެ އިރުކޮޅަކަށް މަޑުކޮށްފަ ދެން އަޅުގަނޑު ކޮމާންޑް ނައި ކަންނޭނގެ. ދެން ކުއްލިއަކަށް އެތެރެއަށް ވަދެއްޖެ. ވަދެފަ މި މީހުންތައް ފޮނުވަން ފެށި. އެކަމަކު ހަމަ މީހުންތައް ފޮނުވަން ފެށި އިރުކޮޅެއް އަނެއްކާވެސް ހަމަ ދެފަރާތުން މި ގާތަކާ އެއްޗިހި އުކަން ފަށައިފި. ރަސްކަލު ހިސާބަށް ސިފައިން ވެސް މޫވް ކުރި މުޅި ސަރަހައްދު ކޮންޓްރޯލް ދަށަށް ގެނައުމަށްޓަކާ. ދެން ވަކި ހިސާބަކުން ފެނުނީ ހަމަ ކުއްލިއަކަށް އަނބުރާ އެ ދިޔަ ސްޓާ ފޯސްގެ ގުރޫޕެއް އެތަނަށް އައިތަން އަޅުގަނޑަށް ފެނުނީ. އައިގޮސް ފުދޭވަރަކަށް ހަރުކަށިކޮށް އެމީހުންގެ ލެންގުއޭޖް ހުރީ މިތަނުން މި ރައްކާވާށޭ. އެކަހަލަ ލެންގުއޭޖް ވަރަށް ވަރަށް އެކަލަ އަޅުގަނޑުމެންނަށް އޭރުގަ އެތަނުގަ ދެފަރާތް ކޮންޓްރޯލް ކުރަން އޭރުގަ އެވަރު މަސައްކަތް ނުކުރާ ވަރަށް އަޅުގަނޑުމެންނަށް ފަހުން ފެނުނީ. ފަހުން އެ ކްރައުޑް ވަރަށް ބޮޑަށް ޗާޖްވެފަ ތިބި. ގްރައުންޑަކީ އެތަން ދޫކޮށްފަ ދާކަށެއް ބޭނުމެއް ނުވޭ. ދެން މި ހުރިހާ ކަމެއް ހިނގިއިރު ވެސް ބައެއް މީހުންނާ ހަމަ ޒަހަމްވެގެން އެކި ހޮސްޕިޓަލަށް ވެސް ބައެއް މީހުން ގެންދިޔަ. ބޯ ފަޅައިގެން ގޮސް އެކި ގޮތްގޮތަށް ޒަހަމްވި ދެފަރާތުން ވެސް. ފަހުން އެ ފުލުހުންތައް މީހުން މި ހިސާބުން ސަރަހައްދުން ފޮނުވާލުމުގެ ތެރޭގަ އެތަނަށް ވަދެ ވަނީމަ އެމީހުންނާ ދިމާއަށް ވެސް ދަތިވި. ޑީއާރްޕީ މީހުންތަކެއް ނޫނީ އޭރުގަ މި އިއްތިހާދުގެ ސަރުކާރާ ދެކޮޅު މީހުން ހަޅޭއްލަވަން ފެށި. ހަޅޭއްލަވަން ފެށީމަ އެމީހުން އެވަގުތު ކޮމާންޑަރުކަން ހުރި މީހުން ހުރެފަ އޭނަ ބުނީ ކަލޭމެންވެސް މަޑުން މިތާ ތިބެންޏާ ތިބޭށޭ. ދެން ނޫނީ އިތުރަށް ގޯހެއް ވާނެ. ބުނީމަ އެމީހުން ހިސާބުން މި ވަރަށް ބޮޑަށް މައިތިރި ވެއްޖެ. ދެން އެހިސާބުން ފުލުހުން އެތަނުން ގޮސް ފުލުހުން ދިޔައިރު އެތަން އޮފްކުރާފަ ބުނެ، ހިނގާށޭ ޖުމްހޫރީ މައިދާނަށް އަތްޖަހަން ދާން. އެހިސާބުން އަސްލު އެނގުން މި ފުލުހުން އިހުތިޖާޖު ކުރުން ނޫނިޔާ ދެކޮޅުވެރިކަމުގެ ކޮންމެސް ކަހަލަ ހަރަކާތެއް ފެށެނީ ނޫނީ ފައްޓަން ވެގެންނޭ އުޅެނީ. ހަވީރު އޮންލައިނުން އަޅުންމެން ލައިވް ކަވަރޭޖް ގެނެސްދެމުން ދިޔައިރު، ނިއުސް ރޫމްގަ އަޅުންމެން ތިބީ ޓީވީ ސްޓޭޝަންތައް ބަލަން، ޓީވީ ސްޓޭޝަންތަކުން ވެސް ލައިވް ކުރަމުން ގެންދިޔައީ. ކުއްލިއަކަށް ވީޓީވީން އަޅުންމެންނަށް ފެނުނީ، ވީޓީވީން އެވަގުތު ގެނެސްދިން ޕްރޮގްރާމް ކުއްލިއަކަށް މެދުކެނޑުނީ. މެދުކެނޑިފަ މި ސްޓޫޑިއޯ ތެރެއިންނާ އެއްކޮށް ހަމަ ސްޓޫޑިއޯ ތެރެއިން ކަމެއް ނޭނގެ އެ ލައިވް ކުރަމުން ދިޔަ ފީޑުން ފެންނަން ފެށީ ހަމަ ދުން އަރާތަން. ދެން ހަމަ މީހުންގެ ހަޅޭކުގެ އަޑާ، މި ރޯ އަޑާ ކަހަލަ މަންޒަރުތަކަކާ އަޑުތަކަކާ ވީޓީވީން އަންނަން ފެށީ. އަޅުމެންނަށް އެނގުނީ ވީޓީވީގަ ބަޔަކު ރޯކޮށްލީކަން އެރޭ. އާޓިފިޝަލް ބީޗުގަ ހިނގަމުން އެދިޔަ ކަންތައްތަކުގެ އިތުރުން ވެސް މާލެ ތެރޭގަ އެރޭ ހަމަނުޖެހުންތަކާ އެއްޗެހި ހިނގަމުން ދިޔަ ތަންތަނަށް ގެއްލުން ދެމުން. އޭގެ ތެރޭގަ މި އެމްޑީޕީގެ މަޖިލިސް މެމްބަރ އިލްޔާސް ލަބީބްގެ މެގަޗިޕް ޝޯރޫމް ވެސް ހިމެނޭ އެތަނުގެ ވެސް ރޯކޮށްލާފަ ހުރީ. ދެން އެރޭ އާޓިފިޝަލް ބީޗުގައި ކުރިމަތިލުމަކަށް ދިއުމުގެ ކުރިން އެމްޑީޕީގެ ޖަލްސާއެއް ހަރުގޭގަ ހިނގަމުން ދިޔަ. ދެން ހަމަ އެ ހަމަނުޖެހުން ނިމުމާ އެކީގަ ނޫނީ ކުޑައިރުކޮޅެއް ފަހުން ފެށިގެން ވެސް ހަމަ ވަރަށް ވަރުގަދަ ޖަލްސާ ހިނގަމުން ދިޔަ އެމްޑީޕީ ހަރުގޭގަ. ފައިސާވެރިން ލާރި ދީގެން، ފުލުހުންނަކާ ގާޒީންނަކާ މީސްމީހުންނަށް ލާރި ދީގެން އެމީހުން. ދެން އަޅުގަނޑަށް އަޑުއިވުނީ މި ފުލުހުން ގޮސްފި އެމްޑީޕީ ހަރުގެއަށް. ދެން ހިސާބުން އަޅުގަނޑު ވެސް އެތަނަށް ދިޔައިރު ފުލުހުން އޭރު ހަރުގެއަށް ވަދެ ހަރުގޭގަ ހުރި ބައެއް އެއްޗިއްސަށާ މީހުންނަށް ހަމަލާދީފަ ގޮއްސަ ވީ. ދެން އަޅުގަނޑު ބަލާލިއިރު ގޮނޑިތަކާ އެއްޗެހި ހަލާކޮށްލާ، މި ޕްރޮޖެކްޓަރު އަޅުވާ ތަނާ އެއްޗެހި ހަލާކޮށްލާ، މުޅި ވަރަށް ގިނަ އަދަދަކަށް މީހުން ތިބި. އެކަމަކު ލެޔާ އެއްޗެހި ދެން ހުރީ. ދެން އަޅުގަނޑު ހުއްޓާވެސް އެއްފަހަރު ފުލުހުން އައި. ގާތްގަނޑަކަށް ދެތިން ހަތަރު ފަސް ވަރަކަށް މީހުން އައިސް ހަމަ އަނެއްކާވެސް ހަމަލާ ދީފަ ދިޔައީ. ދެން އަޅުގަނޑަށް އިވުނީ ޖުމްހޫރީ މައިދާނަށް ފުލުހުން އެއްވެއްޖެ. އޭގެ ކުރިން ވެސް ހަބަރު ލިބެމުން އައީ އެއްވަނީއޭ ނޫނީ އެއްވާންށޭ އުޅެނީ. އެ ހިސާބުން އިނގިއްޖެ އެއްވެއްޖެކަން. މި ސިޓުއޭޝަން މިގޮތަށް އޮތުމާ އެއްކޮށް، މި ޖުމްހޫރީ މައިދާން ސަރަހައްދަކީ ވެސް ބޭފުޅުން ވައްދާ. އެކްސިކިއުޓިވް ޓްރޭޑް ސެންޓަރާ ހަމައިން ބްލޮކް ކޮށްލާ އޮތީ. ދެން އެމްއެމްއޭ ކައިރީގަ ވެސް ބްލޮކް ކޮށްލާ އޮތީ ޓިނުތައް ޖަހާ ހިސާބުން ފެށިގެން ސިފައިން ތިބީ ޝީލްޑް. ވަރަށް ގިނަ އަދަދަކަށް އޭރުގެ އިދިކޮޅު ފަރާތްތައް އެއްވެފަ އެތަނަށް. ދެފަހަރަކަށް ސިފައިން ޓިޔަރގޭސް ޖެހި އެތަނަށް. ދެން އެ ޓިނުގަނޑު ކައިރީގަ ތިބީ މި ފުދޭވަރަކަށް ޒުވާން ކުދިންކޮޅެއް. ދެން އެމީހުން ޓިނުގަނޑު ވައްޓަން މަސައްކަތްކޮށް، އެތާ ހުރި އިމާރާތަކަށް ގެއްލުން ދޭން މަސައްކަތްކޮށް، ބިއްލޫރިގަނޑު ތަޅާލަން މަސައްކަތްކޮށް، ކޮންމެސް ފެންހޮޅިއެއް ވެސް ފަޅާލި އެތާނގަ. މުޅި ތާނގަ އޮތީ ފެނާ އެއްޗެހި. ޖުމްހޫރީ މައިދާނާ ދިމާލުން ރީފް ސައިޑު ކަންމަތިން ކޮންމެސް ވަރަކަށް ވަދެވޭ. އެ ހިސާބުން ބަލާލީމަ އޭރުގަ މާ ގިނަ ބަޔަކު ނުފެނޭ. އޭގެ އަނެއްކާ 12 ގަޑި ބައެކޭ. އެހާ ގިނަ ބަޔަކު ނުފެނޭ. ސްޓާފް ވެސް މީހުން އެތަނުގެ މެދުގަ އެންމެ ޖުމްހޫރީ މައިދާނުގެ މެދުގަ އިށީނދެގެން ތިއްބާ ވަރަށް މަދު ބައެއް ފެންނަން ތިބި. ދެން އެހެންނަމަވެސް މި ގިނައިރު ވަމުންދާ ވަރަކަށް މީހުންތައް އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔަ. އިތުރު އެންމެ ތެރެއަށް މި ގިނަވަމުން ދިޔަ ކަން. މީޑިއާ ވެސް ވަޑައިގަންނަވަން އިނގޭތޯ މިހާރު އަޅުގަނޑު މި ބަންދު ކުރަނީ. ބަންޑާރަ މިސްކިތް ހިސާބު. އިނގޭތޯ ހިސާބު ވަޑައި ގްރީން ޒޯން ތޯ. ބަންޑާރަ މިސްކިތް ކައިރި ކަހަލަ އެއްވެސް ކުރިމަތިލުމެއް ކަހަލަ ކަމެއް ދިމައެއް ނުވޭ. އެކަމަކު އެމީހުން ވެސް ތިބީ ވަރަށް ޖޯޝުގަ ވަރަށް މި އެނަޖެޓިކްކޮށް ކަމަށް އަޅުގަނޑަށް ފެނުނީ އެ މާހައުލު ސިފަކުރެވުނު. ގާތްގަނޑަކަށް އެރޭ ފުލުހުން އެއްވާން ފެށިއިރުއްސުރެން ފަތިހާ ހަމަޔަށް މީހުން އެތާ އެއްވެގެން ތިބި. އަޅުމެންނަށް އޭރު އެކި ގޮތްގޮތަށް އަޑުއިވެމުން އައީ. ކިޔާ ފުލުހުން ސިފައިން ނުކުންނަނީ ފުލުހުން ތަޅަން. އަނެއް ފަހަރު އަޅުގަނޑުމެންނަށް އެބަ އާދޭ ބައެއް ސޯސްތަކުން ބުނޭ ހައްޔަރު ކޮށްފިއޭ މިހާރު ބައެއް ފުލުހުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެތާ ތެރެ ވަނުމާ ހަމަޔަށްވެސް އެބަ އެނގޭ މި ގޯސްކޮށްކަން މި ދަނީ. ދެބައިމީހުންގެ ތެރޭގަ އެބަ ވޭކަން ވަރަށް ބޮޑު މި ކްލޭޝެއް އެބަ ހިނގާކަން. އޭރު އެ ސިފައިން ތާ ގާޑްކޮށްގެން ތިބި ސިފައިން އެތަނުން އަސްލު ދިޔައީމަ އެ ހިސާބަށް ވަދެވުނީ. ބަންގިއާއެކު ނޫސްވެރިންނާ ދެން އެހެން ބައެއް އާންމުން ވަދެގަތީ އެތާ ތެރޭ. އެމްޑީޕީ ސަޕޯޓަރުންނޭ ސީދާ ނުބުނެވުނަސް މި ގޭންގެކޭ އަޅުގަނޑު ސިފަކުރަންޏާ ބުނާނެ. އައިސް އެމީހުން އައީ ހަމަ ހަތިޔާރު ހިފައި. ހަތިޔާރު މި ބުނަނީ ލައިކް ދަގަނޑު ހޮޅި ބުރިޔާ އެކަހަލަ އެއްޗެހި ހިފައިގެން ދެން އެންމެން ކައިރީގަ ޓިނުގަނޑު ވައްޓާލިއިރު އެތާ ޖަހާފަ ހުރި ހޮޅިއާ އެއްޗެހި ނަގައިގެން ހަމަލާ ދޭން ފެއްޓީ އެތަނަށް އެއްވެ ތިބި ސަރުކާރާ އިދިކޮޅު މީހުންނަށް. ވަރަށް ގަދަޔަށް ހަމަ އަޅުގަނޑުމެން ރަސްމީ ފާލަން ކައިރި ތިބި އިރު ފެނޭ ވަރަށް ގަދަޔަށް ހަމަ ހަމަލާ ދެމުން ދިޔަ މަންޒަރު. ދެން ރަސްމީ ފާލަން ކައިރި އެހިސާބަށްވެސް އައި މީހަކު ޒަހަމްވެފަ ހުރި މީހެއް އައި މުޅި ގައިގަ އޮތީ ލޭ. އޭނަ ސީދަލަށް ނުވެސް ދުވެވޭ. ތެޅެމުން ފޮޅެމުން ވެއްޓެމުން ކަހަލަ ގޮތަކަށް ހަޅޭއްލަވަމުން ސަލާމަތް ކުރާށޭ ގޮވަމުން މީހަކު ވެސް އައި. ދެން އެކަމަކު ފުލުހުންނެއް އެހިސާބަކަށް ނުދޭ ކޮންޓްރޯލް ކުރާކަށް. ބައެއް ފުލުހުން ދާން ވެސް އުޅުނު. އެކަމަކު މި ކޮމާންޑް ކުރަން ހުރި ބޭފުޅާ ވިދާޅުވީ އެއީ ޑިސްޓްރެކްޝަނެކޭ. އޭރުން ކަލޭމެންގެ ތި މަގްސަދު ގެއްލޭނެ. އެކަހަލަ ގޮތަކަށް މުއާމަލާތްކޮށްފަ ފުލުހުން ކޮންޓްރޯލް ކޮށްފަ އެތާ ތެރޭގަ ފުލުހުން ބެހެއްޓި. އެއްވެސް ފުލުހަކު ނުވެއްދޭ ސީދާ އެތަނަކަށް. އެކަމަކު އަޅުގަނޑު މި ދެންނެވި މީހާ ޒަހަމްވެގެން އެއާ މީހާ ގޮވައިގެން އެމްބިއުލެންސެއްގަ ފުލުހެއް ދިޔަ. ވަންއިރުގަ ބައެއް ސްޓާ ފޯސްގެ ހަމަ ގިނަ މީހުން ހަމަ އިށީނދެގެން ތިބި، ބައެއް މީހުން އޮށޯވެގެން، އެމީހުން އަތުގަ ފުޅިޔާ ދަޅާ ކާއެއްޗެހި ކޮންމެސް އެނގޭ ވަރަށް ކުރިއްސުރެ އެމީހުން ހަމަ ދަންވަރު އެ އާޓަލި ބީޗުން މޫވް ކުރި ގޮތަށް ގޮސް އެތަނުގެ އެހާ ގިނައިރު ވަންދެން ބައެއް މީހުން ވަރަށް ޓަޔަޑް ހީވޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއްކަލަ ވަރަށް ބޮޑު އެމީހުން ކަމަކަށް އެދިފަ ވަރަށް ބޮޑު ޗާޖެއް ތިބިކަން. ގްރައުންޑް ކޮމާންޑަރެއް ވެސް ހުރޭ ކުލަ ހެދުމުގަ. ދެން އެބޭފުޅާ ފުލުހުންނަށް އަމުރު ކުރަމުން ދެން ދޭތެރެއަކުން ޑިމާންޑްތައް ވެސް އިއްވާލާ، ޕޮލިސް ކޮމިޝަނަރ ފަސީހާ ބައްދަލު ކުރަން ބޭނުންވާ ވާހަކަޔާ، ބައްދަލު ކުރުމަށް ފަހު ނޫނީ އެތަނަށް ނުދާނެ ވާހަކަޔާ، ދެން ފުލުހުން އޭރު ތިބީ ސްޕީކަރާ ކަހަލަ އެއްޗެހި ހިފައިގެން ދެން ޝީލްޑާ، މުގުރާ، މާސްކާ، ދެން ކުލަ ހެދުމުގެ ވެސް ވަރަށް ބައިވަރު ފުލުހުން އުޅުންކަން ފާހަގަކުރެވޭ. ދެން ހަމަ އަންހެން ފުލުހުންނާ، ދެން އެކި އެކި ރަށްރަށުން އައިސް ތިބި ފުލުހުން ވެސް އެތާ ތިބި. ކައިރި ކައިރި ރަށްރަށުން ވެސް. الله أكبر. الله أكبر. الله أكبر. ގާނޫނާ ގަވާއިދާ ހިލާފަށް އަމުރުތައް ކިޔަމަން ނުވާށޭ. އެ މެސެޖު ސިފައިންނާ ފުލުހުންގެ ސިކުނޑިއަށް ވައްދަން އޭރު އިދިކޮޅު ފަރާތްތަކުން ވަރަށް ގަދައަށް މަސައްކަތްކޮށްފައި ހުރި ބައެއް މީޑިއާތަކުގަ. އެހެންވީމަ، އޭތި ވަން ސިފައިންނަކީ ކުށްވެރިކޮށްގެން ފުލުހުންނަކީ ކުށްވެރިކޮށްގެން ތިބި ބަޔަކަށް ވާއިރުގަ އަޅުގަނޑަކަށް ނޭނގެ އޭތި އެމީހުންގެ ސިކުނޑިއަށް ވަންނާނެ ކޮން އިރަކު ކަމެއް. އެރޭ އަޅުގަނޑުމެން އެތަނަށް މި ފަތިހު ވަންއިރުވެސް މި ގާނޫނާ ހިލާފަށް އަމުރު ނުކުރާށޭ ކިޔާފަ އެ ވޯޑެއް ސީދާ ފުރަތަމަ ވަންއިރަކު ނާދޭ. ދެން އެ ފުރަތަމަ އަޅުގަނޑުމެން މި އާންމުންގަނޑު އެންމެން އެއްކޮށް ވަދެގެން ވަރަށް ހަލަބޮލިކޮށް މުޅި ތަން ފެނުނީ. އެހެންވީމަ އެ އެއްޗެއް ނާދޭ. ދެން އެމީހުން ހަމައެކަނި އެޅި މި ކޮމާންޑު މި ކުރަން ހުރި މީހާ ވެސް މި ވާހަކަތަކެއް ދައްކާ ހިސާބަކުން އެމީހުން ބުނަން ފެށީ މި ގާނޫނާ ހިލާފަށް އަމުރު ނުކުރާށޭ. ކުއްލިއަކަށް ރައީސް ނަޝީދު މި ސިފައިންގެ ބޮޑު ޕައުޗަކާ އެކުގަ މަޑުމަޑުން ހިނގާ ވަޑައިގެންތަން ފެނުނީ. އޭރުގަ ދެން އެތަނުގަ ހަމަ ވަށާލާފަ ތިބި ވާހަކަ ދެއްކުމަށް ވެސް ޖާގަ ވެސް ތި ފުރުސަތު ވެސް ދެއްވި. އެއީ އެކޮޅުގަ ލީޑު ކުރަމުން ދިޔަ ފުލުހުންގެ ތެރެއިން އޭރުގަ ކުރަމުން ދިޔަ މީހުން މައިތިރިވެސް ފުލުހުންނަށް މައިތިރިވެސް އަންގާ އެ ވައްބުރެއް ގޮތަށް ތިބި ފުލުހުންނާ ރައީސް ނަޝީދު ވާހަކަ ދައްކަވަންދެން މަޑުން ތިބުމަށް އެމީހުންނަށް އިރުޝާދު ދެމުން ދިޔައިރު އެތާ ތިބި ފުލުހުން ދެން ރައީސް ނަޝީދު ވާހަކަ ދައްކަވަން މި ފައްޓަވާފަ ފުލުހުންނަށް ގޯހެއް ހެދިފައި ކުދިންނަށް ތިހިރީ އެކަހަލަ އިބާރާތެއް ބޭނުން ކުރެއްވި ހިސާބުން ކޮންމެސް ވަރަކަށް އެތަނުގެ ހަލަބޮލިކަމެއް އައި. ރައީސް ނަޝީދު މި ދެމުންދިޔަ ބައެއް ނަސޭހަތްތައް ފުލުހުން އޭރުވެސް ކިޔަމަންތެރި ނުވާކަން އެމީހުންގެ ރާގުންނާ ދައްކަމުންދިޔަ ވާހަކަތަކުން މި ފާހަގަކުރެވުނު. އޭގެފަހުން ރައީސް ނަޝީދު އެކޮޅަށް މި ބަންޑާރަ ކޮށްޓަށް ވަޑައިގެން ދެން އޭގެ މާ ގިނަ އިރުތަކެއް ނުވެ އަޅުގަނޑު ހަނދާންވަނީ ފުލުހުންގެ ހުވާ އެމީހުންގެ އަޒުމް ކިޔުމަށް އެތަނުގަ ތިބި. އޭގެ ކުރިން އެމްޑީޕީ މީހުން މި ރީފް ސައިޑާ ދިމާލަށް ކަންމަތީގަ އިށީނދެގެން ތިބީ އަޑު އުފުލަމުން ދިޔައިރު އޭރުގަ ޖުމްހޫރީ މައިދާނުގަ ތިބި ފުލުހުންނާ ދެކޮޅަށް ތިބެފަ މާ ގިނަ އިރުތަކެއް ނުވެ އަޒުމް ކިޔަމުން ދަނިކޮށް އެމްޑީޕީ މީހުން އޭރުގަ ބައެއް އެމްޕީންނާ އެކުގަ ތިބި މާރިޔާޔާ، އީވާޔާ، އަޙްމަދު އީސާޔާ އަދިވެސް ބައެއް އެމްޕީންނާ އެކުގަ ޖުމްހޫރީ މައިދާނު ތެރެއަށް ވަދެގެން އައިސް ވަށައިގެން އިންނަނީ ނޫންތޯ ބުރެއް. އެހިސާބަށް ގާތްގަނޑަކަށް ހުއްޓުނީ. އަޅުގަނޑަށް އެ މަންޒަރު ފެންނަން ފެށީމަ އަޅުގަނޑަށް އެނގިއްޖެ މީތި ގޯސް ވެދާނެކަން. ހުވާ ނިމުމާއެކީ ދުއްވައިގެން ފެނުނީ އެމްޑީޕީ މީހުންނާ ދިމާއަށް. ވަރަށް ބައިވަރު ފުލުހުން އެ ގާތްގަނޑަކަށް 100އެއް ނޫން، އެއަށްވުރެންވެސް ގިނަވާނެ ކަމަށް ލަފާކުރެވެނީ. ހަމަ ހަތިޔާރާއެކީ ދުއްވައިގަތީ ދުއްވައި. ވަރަށް އެއްވެސް ވަރަކަށް ބެލުމެއް ނެތި ހަމަ ޖެހުނު މީހެއްގަ ތަޅަމުން، މި ދަމާ ގެންނަމުން، ހައްޔަރު ކުރަމުން ކަހަލަ ގޮތަކަށް ދިޔަ. އަޅުގަނޑު ތަންކޮޅެއް ދުރުގަ ތިބީ، ދުރުގަ ތިބިއިރު ފެނޭ ވަރަށް ގަދަޔަށް ފުލުހުން ހަމަލާދެމުން ދިޔަތަން އެމްޑީޕީ މީހުން. މާރިޔާގެ ހަމަލާ، މާރިޔާ ހަމަލާ ދިންތަންވެސް ފެނުނު. ސާބެ އެހެން ގޮސް ފުލުހުން މި އެމްޑީޕީގެ އިސްކޮށް އުޅޭ އެތައް ބަޔަކަށް ހަމަ ޓާގެޓް ކޮށްފައި ހަމަލާ ދިން. ސިފައިން ދެފަހަރަކަށް އަޅުގަނޑު ހަނދާންވަނީ މި ހެޑްކުއާޓާސްއުން ނުކުތް ފުރިހަމަ ގިޔަރުގަ ފުރިހަމަ ތައްޔާރުވެގެން ފުލުހުން ކޮންޓްރޯލް ކުރަން ތައްޔާރުވެގެން ދެފަހަރަކަށް ނުކުތް. އެއްފަހަރު ނުކުމެފަ އެއްވެސް ކުރިމަތިލުމެއް ބަހުގެ ހަމަލާތަކެއް ނުދީ ފުލުހުން މި ސިފައިން ފަހަތަށް ޖެހި އަނެއްކާވެސް އިމާރާތަށް ވަނީ. އަނެއްކާވެސް ސިފައިން ނުކުމެއްޖެ ފުލް ގިޔަރުގަ. އެހިސާބުން ކުރިމަތިލުމަކަށް ދިޔައީ. އެންމެ ފުރަތަމަ ޓިއާ ގޭސް އެއްލީ ސިފައިންގެ މައި އިމާރާތާ ހެޑްކުއާޓާސްގެ ދޮރާ ދިމާލަށް. އެހިސާބުން ހަމަ ވަރަށް ބައިވަރު ޓިއާ ގޭސް އެއްޗެހި ފުލުހުންނާ ދިމާއަށް. ފުލުހުން އެންމެ ފުރަތަމަ ކުޑަކޮށް ފަހަތަށް ޖެހި. އެކަމު ގްރައުންޑް ކޮމާންޑަރު އޭނަ ވަރަށް އަރޖް ކުރަމުން ދިޔައީ ތި ފުލުހުންނޭ، ފުލުހުން އަހަރުމެން އުޅެނީ މި ކަރުނަ ގޭސް ތެރޭ، ކަމެއް ނުވާނެ ދޯ. އެގޮތަށް އޭނަ ވަރަށް ހިތްވަރު ދިނީމަ ދެން ހަމަ ފުލުހުން ވެސް ނުބަލާ. އޭރު އެ މާހައުލު ސިފަކުރަންޏާމު ބުނެވެނީ ހަނގުރާމައެއް ކަހަލަ ގޮތަކަށޭ ނޫނީ ފިލްމެއް ކަހަލަ ގޮތަކަށޭ ސިފަވަމުން ކުލަވަމުން ދިޔައީ. ސިފައިން ހަމަލާ ދިނުމާ، ފުލުހުންނާ އާންމުންނާ ވެގެން ސިފައިންނަށް ހަމަލާ ދިނުމާ، ގަލާ ފުޅިއާ ކަރުނަ ގޭސް އޮތްވަރުން އެހިސާބުން ޖެހިގެން ހުރި މީހާ ވަކިނުވާ ވަރަށް ކަރުނަ ގޭސް ޖެހި އެތަނަށް. ގާ ބުރިއާ އެއްޗެހި އަންނަ ވަރު މަޑުކުރޭ ކަހަލަ ގޮތަކަށް ނޫން. އެހެން އަޅުގަނޑު ވެސް އެކި ތަންތަނަށް ޝިފްޓްވަމުން، ދުވަމުން، ބިންމަތީގަ އޮށޯންނަމުން އެކަހަލަ ގޮތަކަށް ދިޔައީ. ދެން ކުއްލިއަކަށް އިވުނީ ބަޑިއެއްގެ އަޑު. ވަރަށް ބާރަށް. ދެން ހަމަ ފުލުފުލުން އިވޭ އެ އަޑު. އަޅުގަނޑަށް ވިސްނެމުން ދިޔައީ މި ގަބޫލުކުރަން ބޭނުންވީ އަސްލު ވަޒަނެއް ނުޖަހާނެ. އެކަމަކު އޭރު ނޭނގެ ވެދާނެ ކަމެއް ނުވެދާނެ ކަމެއް. ސިފައިންނާ ފުލުހުންނާ ހަނގުރާމަ ކުރަނީ މި ކުރިމަތިލުމަކަށް ދިޔަ. ފަހުން، މާ ފަހުން މި އެނގުނީވެސް ރަބަރ ބުލެޓްސްކަން ޖަހަނީ. އެއީ ފޮގާ، ކަރުނަ ގޭހުގެ ފޮގާ، ދެން މީހުން އެ އުޅުނު ގޮތުންނާ އެއްޗެއް އަސްލު ނުވެ ފެނޭ އެ ކޯޗެއް ކަމެއްވެސް، ވަޒަން އަންނަ ތަނެއްވެސް، ނޫނީ އެ ވަޒަން ޖަހާ މީހެއްވެސް ނުފެނޭ. ފަހުން ސިފައިން އެ ކޮންމެސް ވަރަކަށް ކަރުނަ ގޭސް މަދުކޮށްލީމަ ދެން މި ފެންނަނީ އަސްލު މި ވަނީ ކިހިނެއް. އަޅުގަނޑަށް ވާގޮތަކީ ހަމަ އޭތި ރަބަރ ބުލެޓް ޖަހާއިރަށް ބިންމައްޗަށް ވެއްޓޭ ހަމަ އޮޓޮމެޓިކުން. ވާހެން ނުވާހެން ނޭނގެ ވަރަށް ބިރުވެރި ގޮތަކަށް އެކަންތައް ދިޔައީ. ހަމަ އަސްލު ބަޑިޖަހާހެން ހީވަނީ. ދެން އަޅުން ކައިރި ހުރި ނޫސްވެރިޔަކަށް، އެ މީޑިއާގެ ނޫސްވެރިޔަކަށް، ނޫސްވެރިޔަކަށް ބަނޑަށް ރަބަރ ބުލެޓެއް އެރި. ދެން އެއީ ފުދޭވަރަކަށް ބިރުވެރިކަން ދިޔަ ކަމެއް. ކުރިމަތިލާން ފަށާ އިރުކޮޅެއް ނޫން ފުލުހުންގެ މައި އިމާރާތުން މި ދިދަ، ފުލުހުންގެ ދިދަ ތިރިކޮށްފި. ފުލުހުންގެ ދިދަ ތިރިކޮށްފަ ދެން ހުރި ގައުމީ ދިދަ އެކަނި. ދެން އެކަންތައް ސިފަވީ ހަމަ މިހެން ގައުމެއްގަ ރާއްޖޭގަ ދުވަހަކުވެސް ވެދާނެ ކަހަލަ ކަމެއް ކަމަށް ހިތަކަށް ވެސް ނާރާ. ހަނގުރާމަ ސްޓޭޓަކަށް ދިޔަ ކަމަށް އިއުލާން ކުރެވުނީހެން އެކަހަލަ ފީލިންއެއް އައީ. އެކި މީސްމީހުންގެ ކޮޅުކޮޅަށް ދުވުމާ، ފުލުހަކު ގޮއްސަ ދިދަ ބޭލުމާ، ދެން އަނެއްކާ އިމާރާތް މަތިން ވެސް ޝީލްޑާ އެއްޗެހި ބާލާ ގޮސް ގޮނޑިއާ އެއްޗެހި މަތިން އެއްލާ، ބިއްލޫރިގަނޑާ އެއްޗެހި ތަޅާ، އަނެއްކާ ފުލުހުންގެ ވެރިން ވެސް ސިފައިންގެ މި ފުލުހުންގެ މައި އިމާރާތުން ނެރެ އެމީހުން ގައިގަ ތަޅާ، އެކަހަލަ ގޮތްގޮތް ވެސް ވަމުން ދިޔަ. ކުރިމަތިލާން ފެށިތާ އިރުކޮޅެއް ވެސް ނުވެ، އެ ސިފައިން ފަހަތަށް ޖެހި، ސިފައިން އިމާރާތް ތެރެއަށް ވަދެއްޖެ. ދެން އެތަނުން ތިބެގެން ދެން ސިފައިން ހަމަލާ ދެމުން ދިޔަ. މަތީގަ ހުރި ކުޑަދޮރުތައް ހުޅުވާލާ، ބަޑި ޖަހާލާ، އަނެއްކާ އެތެރެއަށް ވަދެ އެކަހަލަ ގޮތަކަށް ހަމަ ގޭމެއް ކުޅެލާހެން ވެސް ބައެއް ފަހަރު ހީވޭ. 45 ނޫނީ 1 އަވަރ ނޫނީ އެއަށްވުރެން ގިނައިރު ވަންދެން އެ ސްޓޭޓްގަ ހަމަލާ ދިން ކަމަށް ލަފާކުރެވޭ. އަނިޔާވި، ވަރަށް ބައިވަރު މީހުންނަށް އަނިޔާވި. އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމުގެ ހަޔާތުގެ އަދި މި ޖީލުގެ ވެސް އެއްވެސް މީހަކަށް ފެންނާނެ މަންޒަރެއް ނޫން އެއީކީ. މިހާރުގެ ޑިފެންސް މިނިސްޓަރު މުހައްމަދު ނާޒިމާ، މިހާރު ހޯމް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރު ފަޔާޒުއާ އަދި ހަމައެކަނި ޕޮލިސް ކަމިޝަނަރު އަބްދުލް ރިޔާޒް ފުރަތަމަ ފަހަރު ވަދެފަ އެބޭފުޅުން މި ސިފައިންގެ ތެރެއަށް ވަދެފަ ނުކުތް ވަގުތުގަ އަޅުގަނޑަށް ވާހަކަ ދެއްކުނު ރިޔާޒުއާ އެއްފަހަރު އަދި ނާޒިމާ ވެސް ވާހަކަ ދެއްކުނު ބުނި މިކަންކަން ހައްލު ކުރުމުގެ ގޮތުން އެއްބަސްވުމަކަށް ދާން ވެގެން މަސައްކަތް ކުރަނީ. އޭރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސް މޫސާ އަލީ ޖަލީލާ އަދި ސިފައިންގެ ސްޓޭފުންނާ އަދި ގޭޓުގަ ތިބި މި ސިފައިންނާ ވެސް ވާހަކަ ދެއްކުނު ދިޔަ މަންޒަރު އަޅުގަނޑަށް ފެނުނު. ދެވަނަ ފަހަރަށް ހެން އަޅުގަނޑު ހަނދާންވަނީ ނާޒިމާ އެބޭފުޅުން ވަދެފަ އައިސް އެއްވެސް ޝަރުތެއް ނެތި ރައީސް ނަޝީދު އިސްތިއުފާ ދޭން ޖެހޭނެ ކަމަށް އިއުލާން ކުރި. އާދެ، ދެންމެ އަޅުން މިއައީ ޑިފެންސް މިނިސްޓަރ އަދި ސިފައިންގޭގެ ހުރިހާ މަތީ ފަންތީގެ ބޭފުޅުންނާ ބައްދަލުކޮށްފަ، އަޅުގަނޑުމެންގެ ހުށަހެޅުމެއް ހުށަހަޅާފަ. އެ ހުށަހެޅުމަކީ އެއްވެސް ޝަރުތަކާ ނުލާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދިނުން. އެކަން އިއުލާން ކުރުމުގެ ކުރިން ވެސް އެތަނުގަ އެބަތިބި ފުލުހުންނާ ސިފައިން އުފާފާޅުކުރަމުން ވެސް ދިޔަ. ނާޒިމް އެހެން އިއުލާން ކުރި ހިސާބުން މުޅި ސަރަހައްދު ސިފައިން އެކަކު އަނެކަކަށް އަތާ އަތްޕުޅާ އަޅުގަނޑަށް މިހާރު ފޮޓޯތަކުން ވެސް ފެންނާނެ. ޖުމްހޫރީ މައިދާން ތެރޭގަ ހަމަ ޝައުގުވެރި އެތައް ކަމެއް ހިނގަމުން ދިޔަ. އޭރުގެ ސިޔާސީ އިދިކޮޅު ފަރާތްތައް ލޮރީގަ ތިބިގެން ވާހަކަ ދައްކަމުން ދިޔަ. އަދި ހަމަ އެ ވަގުތަކީ މި ކްރިމިނަލް ކޯޓުގެ އިސް ޤާޟީ ޢަބްދުﷲ މުޙައްމަދު އޭރުގަ ގިރިފުށީގަ ބަންދުކޮށްފަ ހުރުމަށްފަހުގަ މާލެ ގެނެސް މާލެއަށް އެރުވި ވަގުތާ މި ދިމާވީ. ފެބްރުއަރީ 7ގެ މައިގަނޑު އެއް ޑިވެލޮޕްމަންޓަކީ އޭރުގެ އެމްއެންބީސީ 1 މި ނޫނީ ދައުލަތުގެ ޓީވީ ސްޓޭޝަން، މިހާރުގެ ޓީވީ މޯލްޑިވްސް، އެތަނަށް ފުލުހުން ގަދަކަމުން ގޮސް ވަދެގަތުން ބައެއް ސިފައިން ވެސް ވަތް ކަމަށް ވޭ. ދެން އޭގެ ކުރިން ހަމަ މި އެ އެމްޑީޕީ ހަރުގެ ވެސް ހުންނަ ހިސާބު ކަމަށް ވުމާ އެއްކޮށް އެތަނުގަ ހަމަ ހަމަނުޖެހުންތައް ހިނގަމުން ދިޔަ، އެމްޑީޕީ ހަރުގެއަށް ވެސް ހަމަލާތައް އަމާޒުވަމުން އެކަހަލަ ގޮތަކަށް މި ކަންތައްތައް ދިޔައީ. ދެން ފުލުހުން ގޭޓް މި ގަދަކަމުން ހުޅުވައިގެން ވަދެގަނެގެން ދިޔައީ. މި ދެން އޭގެ އިރުކޮޅެއް ފަހުން އަޅުމެންނަށް ފެނުނީ މި އެމްއެންބީސީ 1ގެ ލޯގޯ ޓީވީއެމްއަށް ބަދަލުވެ، ވީޓީވީގެ ފީޑް ފަހުން އަންނަން ފެށި އިރުގަނޑެއް ވަންދެން. ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވަން އުޅުއްވާ ގާތްގަނޑަކަށް 11 ޖަހާކަން ހާއިރު، މި 11 ނޫނީ 11 ބަޔަކަށް ހާއިރު އަޑުއިވެން ފެށި. އެކަމަކު އަޅުގަނޑު ބުނީ ތީ ދޮގެކޭ، ރައީސް ނަޝީދު އިސްތިއުފާ ނުދެއްވާނެ. އެ ފެންވަރުގެ ބޭފުޅެއް ނޫނޭ އެއީ، ހަމަ އެއްގޮތަކަށް ހަމަ ގަބޫލެއް ވެސް ހަމަ ނުކުރަން. އަޅުގަނޑު ދަންނަ މި ރައީސް ނަޝީދަކީ ހަމަ، ރައީސް ނަޝީދު ރައީސްކަމަށް ވަޑައިގަތުމުގެ ކުރިން ވެސް ވަރަށް ގޮތުގަ ހުންނަވާ ބޭފުޅެއް އަޅުގަނޑު ދަންނަ ރައީސް ނަޝީދަކީ. ރައީސް ނަޝީދު އިސްތިއުފާ މި ދެއްވާނެކަން ނުވަތަ ދެއްވައިފި ކަމަށް ވެސް އިއުލާން ކުރޭތާ. ދެން ފަހުން އަނެއްކާ އިއުލާން ކުރީ ދެއްވާނެ. ދެން އެހިސާބުން އެ ސިފައިންގެ މައި ގޭޓް ކުރިމަތި ކްލިއަރ ކުރަން ސިފައިން މަސައްކަތް ކުރި. ފުލުހުންނާ ދެބައި ވެގެން އެއީ ރައީސް ނަޝީދު ނުކުމެވަޑައިގަތުމަށް. ދެން އޭރު އެތާ ހަމަ އެ އިއުލާން ކުރަމުން ނޫނީ އަންގަމުން ދިޔަ އެއްވެސް މީހަކު، އާންމުން ވެސް ސިފައިން ވެސް ފުލުހެއް ވެސް ރައީސް ނަޝީދަށް ހަމަލާ ނުދޭން. އާދައިގެ ދެ ކާރެއްގަ، ރައީސް ދުއްވާ ކާރުކޮޅެއްގަ އޭރުގަ ނިކުމެވަޑައިގަތީ. ދެން ނިކުތުމާއެކުގަ އޭރުގެ ސިފައިންގެ ސަފުތައް އޮތީ ރައީސް އޮފީހާ ހަމަޔަށް ހަދާލާފަ ކާރަށް ދެވޭ ވަރަށް. ނުކުމެ ރައީސް އޮފީހާ ދިމާލަށް ދިޔައިރު ވެސް ވަރަށް ގިނަ އަދަދަކަށް ހަމަ މީހުން ކާރު ވަށާލާ ހިނގާފަވެސް އެވަރުން ބާރަށް ދެވޭނެ، މާ ބާރަށް ދެވޭނެ. ވަރަށް މަޑުމަޑުން ކާރަށް ވެސް ދެވުނީ. ދެން ކާރުގަ އެއްޗެހީގަ މީހުން އެއްވެ، ފުލުހުން ވެސް ބައެއް އާންމުން ވެސް ހަމަ ތަޅަމުން ހަޑި އެއްޗެހި ކިޔަމުން. ރައީސް ނަޝީދު މި އިސްކޮށް އާންމުކޮށް ނިއުސްކޮށް ރައީސް އޮފީހުގެ ބާއްވާ މާދަމާ ނޫސްވެރިން ވައްދާ ވަކި ހިސާބަކުން ރައީސް އޮފީހުގެ ނޫސްވެރިޔަކު ވިދާޅުވި ސުވާލެއް ނުކުރެވޭނެ. އަމިއްލަ ރައީސް ދެއްވަސް ސްޕީޗެކޭ ދެއްވާނެ. އެއްޗެއް ވިދާޅުވެ ވަޑައިގަންނަވާނެ. ދެން ރައީސް ނަޝީދު ވަޑައިގެންނެވި ދެން ވަރަށް މި ރައީސް ނަޝީދު ވެސް ހަމަ ކަންބޮޑުވެވަޑައިގަތް އެއްވެސް ކަހަލަ މަންޒަރެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެކަމަކު އެހެން ނިއުސް ކޮންފަރެންސްތަކަށް ބަލާއިރު ވަރަށް މަޑުމައިތިރި ރައީސް ނަޝީދު. ވަރަށް ހަމަޖެހިލާ ލައްވާ ހުންނަވާ އިސްތިއުފާ ދެއްވިކަން އިއުލާން ކުރެއްވި. އަޅުގަނޑަށް މިއަދު ފެންނަ ފެނުމުގަ އަޅުގަނޑު އިތުރަށް ރާއްޖޭގެ ރައީސް ކަމުގަ ހުރެއްޖެ ނަމަ، ރާއްޖޭގެ ރައްޔިތުންނަށާ އަދި ރާއްޖެއަށް އެތައް ގިނަގުނަ ގެއްލުންތަކެއް ވެދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނާތީވެ، އަޅުގަނޑު މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުން މިއަދުން ފެށިގެން އިސްތިއުފާ ދީފިން. އެހެން ފަހަރުތަކުގަ ރައީސް ނަޝީދު ދެއްވާ ނިއުސް ކޮންފަރެންސްތަކަށް ބަލާއިރު، އެ ދުވަހުގެ އެ ސްޕީޗް ވެސް ވަރަށް ސަޅި. ހަމަ ވަރަށް މި އެހެން ސްޕީޗްތަކަށް ބަލާއިރު ވަރަށް ތަފާތު ސްޕީޗެއް، ވަރަށް ކުރުކޮށް، ވަރަށް ފޮނިކޮށް ވިދާޅުވާ އެއްޗެއް ހަމަ ރީއްޗަށް ވިދާޅުވި. ފާގަތި މާދަމައެއް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބޭނެކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހް. އައްސަލާމު ޢަލައިކުމް. އިސްތިއުފާ ދެއްވާން ނިކުމެވަޑައިގެންނެވި ވަގުތު ވަރަށް ބޮޑަށް ހިމާޔަތް ދީގެން ދެއްވާން ސިފައިން ހުއްލިއަގެން ވަޑައިގެން. އެކަމަކު ރައީސް ނަޝީދުގެ ފަހަތްޕުޅު ތިއްބެވި ބައެއް އެޓޭކް ކުރި އޭރުގެ އެޑްވައިޒަރ ހަސަން ލަތީފަށް އެޓޭކް ކުރި، ސުފްޔާން ހުސައިން ލަތީފަށް އެޑްވައިޒަރ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެމަތިން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން. ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް. ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު. ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު. އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. بسم الله الرحمن الرحيم. ރައީސް ވަހީދު މި ފުރަތަމަ ގައުމަށް މުހާތަބު ކުރެއްވި ސްޕީޗުގަ ވަރަށް މަޑުމައިތިރިކޮށް ބޮޑަށް ހަމަ މި ފެނުނީ މި ކުރިއަށް ވަޑައިގަންނަވާ ގޮތަށް ހުރި މަންޒަރު. މާބޮޑަކަށް ރައީސް ނަޝީދުގެ އިސްތިއުފާއާ ގުޅޭ ގޮތުންނެއް ވާހަކަތަކެއް ނުދައްކާ. ހަމަޖެހިލާފައެކޭ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. ރައީސް ފުރަތަމަ ފެނުނީކީ ތަންކޮޅެއް ކަންބޮޑުވެވަޑައިގެން ހާސް ކަމެއްގެ ތެރޭގަ އުޅުއްވި ގޮތަށް މޫނު ފެންނަނީ. ތަފާތު ބޮޑު މަސްލަހަތު ގެއްލިފައިވާ ދުވަސްތަކަކަށްފަހު، މިއަދު މި ހުރިހާ ތަފާތުތަކެއް އެއްކައިރި ކުރުމަށްފަހު، އެއްބައިވާންވީ ދުވަސް. ޤައުމުގައި އުފެދިފައިވާ ޚިޔާލު ތަފާތުވުންތަކާއި ބައިބައިވުން ދޫކޮށް، މި ލޮބުވެތި ޤައުމުގެ ހައްގުގައި އަތުކުރި އޮޅާލަންވީ ދުވަސް. ފެބްރުއަރީ 7 ވަނަ ދުވަހު ރައީސް ނަޝީދުގެ ވެރިކަން ބަދަލުވުމަށްފަހު، ދެން އެމްޑީޕީގެ ހަރަކާތްތައް ވަރަށް މަޑުޖެހިފަ އޮތީ މެމްބަރުން ވެސް. ދެން އެގޮތަށް ވެރިކަން ބަދަލުވުމުން ލިބުނު ހިތާމައިގަ މި ވަރަށް މާޔޫސްވެފަ ތިބި. އެހެން ތިއްބާ މި ކުއްލިއަކަށް އެމީހުންނަށް ހިތްވަރު ލިބުނީ އެމްޑީޕީގެ 100 ވަނަ ގައުމީ މަޖިލީސް ރައީސް ނަޝީދާއެކު މި ދަރުބާރުގޭގަ ބާއްވަން ހަމަޖެއްސިކަން އިއުލާން ކުރި ހިސާބުން. އެމްޑީޕީގެ މި ގައުމީ މަޖިލީހުގެ ޖަލްސާތަކަށް ބަލާއިރު، އެ ދުވަހަކީ އެންމެ ގިނަ އަދަދެއްގެ މެމްބަރުން މި ނުވަތަ އެމްޑީޕީއަށް ސަޕޯޓް ކުރާ މީހުން މި ގައުމީ މަޖިލީހުގެ ޖަލްސާއެއްގަ ބައިވެރިވި ފުރަތަމަ ފަހަރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. އެ ޖަލްސާގެ އެންމެ މުހިއްމު ކަމަކަށް އެމްޑީޕީން ފާސްކުރީ، ރައީސް ވަހީދުގެ ސަރުކާރަކީ ޣައިރު ގާނޫނީ ސަރުކާރެއް ކަމަށް މި ގަރާރެއް ހުށައެޅުއްވި ރައްޔިތުން މަޖިލީހުގެ މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ. ދެން އެ ގަރާރަށް މެމްބަރުން ވާހަކަ ދެއްކެވުމަށްފަހު މި ނިންމީ މި ސަރުކާރަކީ ޣައިރު ގާނޫނީ ސަރުކާރެއް ކަމަށް. އެ ވަގުތުން ރައީސް މުޙައްމަދު ވަހީދު ގޮނޑިން އިސްތިއުފާ ދެއްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަށް ނުވަތަ ގޮނޑިން ފައިބާ ވަޑައިގަތުމަށް ނަޝީދު ވެސް ގޮވާލެއްވި. އަޅުގަނޑުގެ އެންމެ ލޭތިކެއް ހިނގާހާ ހިނދަކުވެސް މި ރާއްޖޭގެ ގާނޫނީ ވެރިކަން ވެއްޓި އެހެން އޮތީއަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑެއް ނުދޭނަން. ގައުމީ މަޖިލީހުގެ ގަރާރު ފާސްކުރެއްވުމަށް ފަހު އެންމެން މިސްރާބު ޖެހީ ޕާޓީގެ ހަރުގެއާ ދިމާލަށް. އޭރު މި ފެބްރުއަރީ 7ގަ ހިނގާދިޔަ ހަމަނުޖެހުންތަކާ ގުޅިގެން ހަރުގެ ހުރީ ބަންދުކޮށްފަ. ރައީސް ސަޕޯޓަރުންނާއެކީ ހިންގަވާފަ ވަޑައިގެން މި އެމްޑީޕީގެ ހަރުގޭގަ މި އެމްޑީޕީގެ ދިދަޔާ ގައުމީ ދިދަ ނަންގަވާދެއްވި. ރައީސް ނަޝީދު ވިދާޅުވީ މި ސުލްހަވެރި ހިނގާލުމަކަށް ނުކުންނަނީ ކަމަށް މެމްބަރުން ފަހަތުން އައުމަށް އެދިވަޑައިގެންނެވި. ފޯރީގަ ތިބި. ދެން ހަމަ އެތަނުން ނައްޓާލީވެސް އެހާ ފޯރީގަ. ދެން ނައްޓާލުމަށް ފަހުވެސް ވަރަށް ބައިވަރު މީހުން ޖޮއިން ކުރަމުން ގެންދިޔަ. އަމީނީ މަގުން ނުދެވިގެން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ބޮޑުތަކުރުފާނު މަގެއް އެޅީވެސް. އަޅުގަނޑު އޭރު ހުރީ ރައީސް ނަޝީދާއެކީ. ތިން ބޮޑީގާޑުން އަޅުގަނޑު ހަނދާންވަނީ ތިއްބެވި ރައީސް ނަޝީދު ކައިރީގަ. ރައިވެރިޔާ ރެސްޓޯރެންޓާ ހަމައަށް އަޅުގަނޑު ހަނދާންވަނީ ނޫނީ ވެސްޓް ޕާކް ކައިރި. އެ ދޭތެރެ ދެމެދުގަ އަޅުގަނޑު ހީވަނީ ބޮޑީގާޑުން ކުއްލިއަކަށް ގެއްލުން. ދިހަވަރަކަށް މިނިޓުވެސް ނުވާނެ އަޅުގަނޑު ހީވަނީ އަނެއްކާ ބޮޑީގާޑުން އައިސް ޖޮއިން ކުރީ. ދެން ފަހުން އެނގުނީ އެއީ އެބޭފުޅުން ބޮޑީގާޑުން ދުރަށް ދިޔައީ އެ ހަތިޔާރު ހަވާލު ކުރަން ކަމަށް. ހަތިޔާރު ސިފައިން ގެޔާ ހަވާލު ކުރުމަށް ފަހު އަނެއްކާ ދެން ޖޮއިން ކުރީ. ހިނގަމުން ހިނގަމުން އައިސް އެމްއެމްއޭއާ އަރާ ހަމަވިއިރުގަ ސިފައިންނާ ފުލުހުންގެ ސަފުތައް އޮތީ އަތުރާލާފަ. ފުލުހުންގެ އެންމެ ސަފެއް އޮތީ ދެން އޭގެ ފަހަތުގަ ސިފައިން ތިބީ. 15 ވަރަކަށް ފުލުހުން އެންމެ ގިނައިގެން ވެސް ތިބޭނެ. ޝީލްޑްތަކާ ހަމަޔަށް ގޮއްސި ދެތިން ހަތަރު މީހުން ފެންފުޅި ވެސް އެއްލާފި. އެއްލާފަ ޝީލްޑްތަކުގަ ގޮސް ޖަހަން ވެސް ޖަހައިފި. އެމްޑީޕީ މީހުން ހުއްޓުމާއެކީގަ ދެތިން ކަރުނަ ގޭސް ފުޅި އެއްލި. އެކަމަކު އެއްޗިހިން މާބޮޑު އަސަރެއް ނުކުރޭ. ކުރިމައްޗެއް ނުލާ. ދެން ރައީސް ނަޝީދު އޭރު އަރޖް ކުރަމުން ދިޔައީ މަޑު މި އިށީންނަން. ކުރިއަށް ޗާޖް ކުރަން ވެސް ވަރަށް އެބޭފުޅާ އަރޖް ކުރެއްވި. ޝީލްޑްތައް ހިފައިގެން ތިބި ފުލުހުން ވަރަށް ތްރެޓް ކުރަމުން ދިޔަ. ރައީސް ނަޝީދާ، ސީދާ ރައީސް ނަޝީދާ ދިމާލަށް ވެސް މަރާލާނަމޭ، ނިކަން އައިސް ބަލާ، ހޭ އަރުވާލާނަމޭ. އެހެން ތިބޭތާ 20އަކަށް މިނެޓް ފަހުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ފުލުހުން އެމްޑީޕީ ސަޕޯޓަރުންނަށް ދިމާލަށް ޗާޖް ކުރީ. ކުލަކުލައިގެ ގޭސް ކެނިސްޓަރުތައް، ރީނދޫ ކުލަޔާ، ދެން އަޅުގަނޑުމެންނަށް އޭރު ގަނާކޮށް ނުފެންނަ ވައްތަރުގެ އެއްޗެހި، އެ ގޭސް ކެނިސްޓަރތައް އުކަން ފަށާފި. ދެން މިކޮޅުން ވެސް އެއްލާފި. ދެން ހަމަ އައީ ބެޓަނުން ތަޅަމުން. އަނެއްހެން ކުރިމަތިލުމަކަށް ދިޔަކީ ނޫން. ފުލުހުން ހަމައެކަނި ތެޅީ. އަޅުގަނޑު ކައިރީގަ ހުރި މުސްކުޅި، ފުދޭވަރަކަށް މުސްކުޅި މީހެއް، ބޯ އެއްކޮށް ނުރޭފަ ހުރި. އޭނަގެ، އޭނަ ފަހަތަށް އެނބުރިގެން ހުއްޓާ ފުލުސް މީހާ ފަހަތުން އައިސް އޭނަ ބޮލުގަ ޖަހާ ވަރަށް ބޮޑަށް ފަޅާލި. އޭނަ އަޅުގަނޑު ކައިރި ހުރެ ހަމަ ރޯން ފެއްޓި. އެހިސާބުން ރައީސް ނަޝީދު އަޅުގަނޑަށް ގެއްލިއްޖެ. އެއްވެސް ތާކު ފެންނަ ގޮތެއް ނުވޭ. ދެން އެކި ބޭފުޅުން ދެނީސް އެކި މައުލޫމާތު، ގެއަށޭ ވަޑައިގެންނެވީ، ކެނެރީ ގެއަށޭ، ޔާގޫތު ގެއަށޭ. ދެން އަޅުގަނޑު ޔާގޫތު ގެއާ ހިސާބަށް ވެސް ދެން އެމަނިކުފާނު ހޯދަން. އެކަމް މާ ފަހުން މި އެނގުނީ ރައީސް ނަޝީދާ މާރިޔާއާ އަދިވެސް އެހެން ބޭފުޅަކާ އަޅުގަނޑު ފިހާރައަކަށް ވަދެވަޑައިގެން. މީހުން މާބޮޑަށް ހިފަހައްޓަން އުޅޭތީ އަޅުގަނޑު ދިޔައީ ޖުމްހޫރީ މައިދާން ތެރެއަށް. ދިޔައިރުގަ ބައެއް އެމްޕީންތައް ތިބީ މި ފުރަގަހަށް ކްލިޕް ބިޑި އަޅުވާފަ އެތަނުގަ މަގުމަތީގަ ބަހައްޓާފަ ޖިޕްތައް ކައިރީގަ. ދެން މި އޭރުގެ އަޅުގަނޑުމެންނަށް ފެނޭ މި އެމްޑީޕީގެ ބައެއް ސީނިއާ މެމްބަރުން ދަމާފަ ގެނައިތަން ވެސް ފެނުނު. މި ރީކޯ މޫސަ އެ ތަޅަމުން އައި މަންޒަރު ފެނުނު ފުލުހުން. މަދު ފުލުހުންކޮޅެއް ތިބިއިރުވެސް ވަރަށް ދުރަށް ގާތް ލޯކަލް މާރުކޭޓާ ހިސާބަށް ވުރެންވެސް ދުރަށް ދިޔަ ހަމަ އަނިޔާ ކުރަމުން މީހުންނަށް ތަޅަމުން. އެ ހިސާބުން ވަރަށް ގިނަ މީހުން އަޅުގަނޑު ކައިރިން ވެސް ފެނޭ އަންހެނުން ވެސް ވެއްޓިގެން އުޅޭ ތަނާ، އަޅާލާނެ މީހަކު ވެސް ނެތިފަ ބައެއް މީހުން ތިބޭ ވެއްޓިފަ. ބަންޑާރަ މިސްކިތާ ދިމާލުން ނިކުމެ މިއޮތީ އަނެއްކާ އެއްކޮޅުން މި ހަނގުރާމަ މިއޮތީ ފެނި. މި ގާއުކަމުން އެކޮޅުން ދިޔަ، މިކޮޅުން ފުލުހުން އެމީހުން ފަހާ ދުވަމުން ދިޔަ. ވެއްޓިފަ ދެން ހަރަކާތް ނެތިފަ ދެނީ ތިން މީހުން އޮތް. ދޮރޯއްޓެއް ކައިރިއަށް ވެއްޓިފަ އޮތީ. އަޅުގަނޑަކަށް ނޭނގެ ކާކު ކަމެއް. ދެން ގައިބެލީ ކާކުތޯ ބަލާލަން. ގައިބެލިއިރުގައި މާފަންނު ހުޅަނގު މި ދެކުނު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ރަޝީދު ކަން، ބޮންޑޭ ކަން އަޅުގަނޑަށް އެނގުނީ. އަޅުގަނޑު އަހާލިން ބޮންޑޭ ހޭ. ދެން ބޮންޑޭ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ތިމަންނަ މަރުވަނީއޭ އެކަހަލަ ކޮންމެސް އެއްޗެކޭ ބުނީ. އެވަގުތުގަ މި ފުލުހުންގެ ފައުޖެއް އައިސް. ދެން އެއާ ފުލުހުންގެ ފަރާތުން އެ ހާލަތުގަ ފެންނަން ނުވާ ކަހަލަ މަންޒަރެއް އަޅުގަނޑަށް ފެނުނީ. އެ އެއްބަޔަކު މި ޔަގީންކޮށްލުން ނުވަތަ ކިހިނެއްތޯ ވެފަ އޮތީ ނުވަތަ ވެފަ އޮތް ގޮތެއް ބަލާނުލާ މި ބޫޓުން އެމީހުން އަރާގަތީ ބޫޓުން ޖެހިތަން ފެނުނު އަޅުގަނޑަށް. ދެން ޖަހާފަ އަނެއް މީހާ އެއާ ދިމާލަށް ދިޔައީ އަނެއްކާ. ގޮއްސަ އެމީހާ ކައިރިއަށް ގޮސް އެވަގުތުގަ ކަހަލަ ގޮތަކަށް އެމްބިއުލެންސް އެތަނަށް އައި. އައިސް އެމީހުން ގޮވައިގެން ދިޔަތަން އަޅުގަނޑަށް ފެނުނީ. އެއީ ދެން ވަރަށް ހިތްދަތި މަންޒަރެއް. އައިޖީއެމްއެޗަށް ދިޔައިރު އައިޖީއެމްއެޗް ހަމަ ފުރި ބާރުވެ، އެބޭފުޅުންނަށް ވެސް ނޭނގެ ކިތައް މީހުންނަށްކަން ފަރުވާ ދެނީ އޭރު. ދެން އެމަޖެންސީ ރޫމް ފުރިގެން ވެސް އެތާ ބޭރުގަވެސް، ލައިކް، އެމަޖެންސީކޮށް އެނދު އަތުރައިގެން ވެސް ވަރަށް ގިނަ މީހުންނަށް ފަރުވާ ދެމުން ދިޔަ. ދެން ހުސް ރުއިމުގެ އަޑާ، ލެޔާ، ހާސްވުމާ، ކަންބޮޑުވުމާ، އެ އައިޖީއެމްއެޗް ތެރެއިން ފެނުނު. ދެން އެކި މީސްމީހުން އަޅުގަނޑަށް ވެސް ގުޅަނީ، އެ މިވެނި މީހަކު އޮތްތޯ ބަލާދީ ބަލާށޭ. ދެން އޮފީހުން ވެސް އެތައް ބަޔަކު ގުޅި، އެ އޮފީސް މީހުންގެ އާއިލާ މީހުންނާ އެކި މީސްމީހުން ވީ ތަނެއް ނޭނގިގެން ވެސް އުޅޭ. އޭޑީކޭ ކައިރިއަށް އަޅުގަނޑު ދިޔައީ. ދިޔައިރުގަ އެތަނުގަ ރީކޯ މޫސަ އިން ވާހަކަ އަޅުގަނޑަކަށް އެތެރެއަކަށް ނުއެއް ވަދެވުނު އޭރުގަ. މި ރީކޯ މޫސަ އިން ހިސާބަކަށް. ދެން އެ ސަރަހައްދުގަ ވެސް ދެރަ ގިނަ މީހުން އޮތް. ހަމަ ދޭތެރެއަކުން އައިސް މި ފުލުހުން މީހުން ފަހާލާ، 10 ވަރަކަށް މީހުން އަޔަސް އެ ކަންމަތީގަ ވާހަކަ ދައްކާ ދުވަސް ފަހާލާ. އައިޖީއެމްއެޗް ބޭރުގަ، ވިލި ފުލުސް ކައިރީގަ އެއްކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން ހަރަކާތްތެރިވަމުން ދިޔަ. ދަގަނޑު ހޮޅި ބުރިޔާ، ޗޭނާ އެއްޗިހި ހިފައިގެން ހުރި އާދައިގެ މި ހެދުމުގަ ތިބި މީހުން ވެސް ތިބި. ދެން ވަރަށް ނުރައްކާތެރިކޮށް ޗާޖް ކުރަމުން ދިޔަ. ހަމަ ކިރިޔާ އެއްޗެކޭ ބުނެލިޔަސް މި ކިރިޔާ މިހާރު މިތަނުން ދާހަރަ ބުނެ 2 ސިކުންތު ނުވެ މީހަކާ ތަޅާގެންފަ އޮންނަނީ. ފުލުހުން ހަރަކާތްތެރިވަމުންދާ ސަރަހައްދެއްވީމަ، ޗާންދަނީ މަގު ކަންމައްޗަށް ވެސް ދޭތެރެއަކުން މީހުން ގިނަވެލާ، ޓާގެޓު މަގަށް ވެސް ގިނަވެލާ، ހަމަ ގިނަވެލާއިރަށް ފުލުހުން އައިސް ފަހާލާ. އެއަށްފަހުގަ މާބޮޑެތި ކަންތައްތަކެއް ފުލުހުންނާ ކުރިމަތިލުންތަކެއް ވެސް ނުވެއްދޭ. މާލޭގަ މި ފުލުހުން ކުރަމުންދިޔަ ބޮޑެތި އަނިޔާތަކާ ދެން އެ ހިނގި ހަމަނުޖެހުންތަކުގެ ހަބަރާއެކު މި ދޮގު ރިޕޯޓެއް ވެސް އެދުވަހު ފެތުރިގެން ދިޔަ. އެއީ އެ ހަމަނުޖެހުންތަކުގެ ތެރޭގަ މީހަކު މަރުވި ވާހަކަ. ދެން އެއާ ވިދިގެން އަޅުގަނޑުމެންނަށް ރަށްރަށުން ރިޕޯޓްތައް ލިބެން ފަށާފި. ރަށްރަށުގަ ހުރި ބައެއް ޕޮލިސް ސްޓޭޝަންތަކާ ކޯޓްތަކުގަ ހުޅުޖަހާ ރޯކޮށްލައިފި. އެ ގެއްލުންތަކުގެ ބޮޑުމިން އެރޭ ވަޒަން ނުކުރެވުނަސް އަޅުގަނޑުމެން ފަހުން އައްޑޫ އަދި ތިނަދޫ ތަންތަނަށް ދަތުރުކޮށްފަ ބަލާލިއިރު، ހާއްސަކޮށް އައްޑޫން ހަމަ ވަރަށް ބޮޑަށް އޭގެ ގެއްލުންތައް ފެނުނު. ދެން ފަހުން ސަރުކާރުން އަންދާޒާ ކުރި ގޮތުގައި އެ ގެއްލުންތައް ހަމަ އެތަކެއް މިލިއަން ރުފިޔާއަކަށް އަރާނެ. ސިޔާސީ ގޮތުން ތަފާތު ފިކުރުގެ ދެ ބަޔަކު ކުރިމަތިލާން ދޫކޮށްލާފަ ފުލުހުން ނައްޓާލީ. އެހެންވެ ނައްޓާލީމަ ހަގީގަތުގަ މިހެން މިވީ. މިއަދު މި ދެއްކޭ މި މަންޒަރެއް ނުފެންނާނެ. މި ދެބައި މީހުންގެ މި ފުލުހުން އެތަން ދޫކޮށްލާފަ ނުދިޔަ ނަމަ. އެއްވެސް ކަހަލަ ގާނޫނެއް ގަވާއިދެއް ނެތި އެމީހަކު ބޭނުން ގޮތަކަށް ވަރަށް ނާތަހުޒީބު އެންމެ ހަނގުރާމަވެރި ގައުމުތަކުގެ އުޅޭ ކަހަލަ ފީލެއް ލިބުނީ. ވެރިކަން ބަދަލުވުނީ ސުވާލު އުފެދޭ ގޮތަށް ކަމަށް އެ ސުވާލު އަޅުގަނޑު ކުރިން ބަލަން ޖެހޭ ކަމެކޭ. އެވަރުގެ ކަމެއް ގައުމުގަ ހިނގާދިޔައިރުގަ އެކަން ކޮންޓްރޯލް ކުރަން އޭރުގަ ތިބި ސަރުކާރުގެ ވެސް އަދި އިދިކޮޅު ފަރާތްތަކުގެ ވެސް އެ ގާބިލުކަން ނެތީމަ އެއީ ވަރަށް ކަންބޮޑުވި ކަމެއް. ދުވަހަކުވެސް ދިވެހިރާއްޖެ ނުފެންނަ ކަހަލަ މަންޒަރުތަކެއް ފެނިގެން ދިޔައީ. އަދި އޭގެ ފަހުން ވެސް ފެންނާނެ ކަންނޭނގެ މިކަހަލަ، އެކަހަލަ މަންޒަރުތަކެއް.